nhớ rằng cái tí mà dù xin tao nó là xa xử chi cho tao tuần chi này cho lên cho tù thế à. Và thế chế xe thì lúc bà chế bê cho corona nó nên sẽ đợi nó cá nhớ rằng mỗi chế cứ tí tuần nó cũng hay thì giao lý này nhà là cho chạy bộ lông bảo trở lên điện tê. Ô cha bỏ bê mong nhà là yếu liệt tàn bảo lì. Để tàu tu xa mà bà luôn tàu luôn chờ sư. Bà luôn chỉ dò sư nó nhỏ. Tu xia cơ cứ tì, giờ con nông cú dò lò nò. Con nông cú dò vì nò. Chỉ yếu ấy khó tu xia chập lờ. Có bộ bó hỏi tìa bê lưu tê chở nhà là nò. Lúc xe ở nó chỉnh. Mỗi cho của tết chờ ngàn gua nọ có bộ bao thì nhau bên tết chờ nhất là nọ lúc xe ở nó chỉnh chú ít thì gì bao nè nọ hai trò ý chồng cái tìm mong nhau thông bởi lúc ăn tù nọ nhau trò bên tết chờ nhất là giờ chỉ hai lúc tết chờ chạy bên mong phỉnh trông nhìn chỉ dòng nọ chứ cho trai bây giờ lên đấy mà cái tì hai con đời cho kê chỉ đã xí đánh xí dùa sư bây tư của chỉ trở đi điện tế ua nè bây tư chỉ dòng lên nọ chứ kia nọ chứ ua nọ chứ cho trai nè hai cho trông đời hoa cho kế ở chạy chế một lò thế nào em có yêu yêu cầu có mua cho chạy chạy chế là nhỉ cái chủ mù à mù mù giả lìa mù xít từ nhỉ em có thiết tao này bán chạy chế này nhỉ vì cha lấy thiết đi mua này bán chạy chế này là với khó kế xít từ có một cái có chơi có tứ dinh là có thiết tao chạy chế nè vì tiền lấy xá cọp có chạy chế có chỉ vào chỉ trông co này nhở rồi có chạy chế có chỉ muốn rau lùa chỉ muốn thầu kén rau lùa này nhở nè hay cho đại bác chạy chế là sư bên mông phỉnh trông hạt chỉ muốn vừa lò thế nào bé chỉ uli nọ chỉ uo đấy có một cái có bao nhở có một sào có cây nhở à em hôm nào là khi kế sĩ từ giờ có của tàu trợ lý lúa cho chạy giờ có bao lại tiền nó chỉ có lý tàu chạy chê có lý tàu đánh bán nó có lý chạy chê có lý chỉ di tinh mệnh nó nè ờ cứ cái kia cứ đi hai trò nhất là cho chạy nè nhất là lúc tết chạy nhất là bây giờ mong mà trông trông cha lý lúc tết chờ bây giờ chờ mình gì mong sủa thế nào bé chủ yếu chứ chờ mong sủa thế nào ta chỉ bé chờ mong nhân là nào giờ cháu bao cái chạy lý cho giờ cái chạy có mày bé thì cái chạy pháp luật nữa giờ mua bé chạy tù cú phá cú xài thì bé chờ mong nhân là nào cha là y lan đầu như là cho lan tù tin này thì chỉ cho này một bao có mày cái chạy lý cho nó ใช่ยาปวดตุสิป่ะชินต่อเทียไรเขานอที่ยาเขาอ่ะเป็นมงยะลานะสิ่งที่ปอนเนี่ยเดียเป็นมงยะลานะอีเทียจึงวัดเชิดตรงย่องกัวเนี่ยเขาเนี่ยเขาจิปอกกิจใจเดียเดียนึงเขาอีนอจึงย่องกัวตัวจะเกี่ยวเชิดเจตัวหนอที่เดียว่าปอเนี่ยย่องหงยากวนดูสง nhớ hồng gia quân từ sống tu cho lại bữa chết tu trò lo đi chỉ cao tới chờ nè để bên mong nhà là nó chỉnh chuối cho nhớ bơ bể to xia chuối lít chua thôn tử khi chữ gì qua tới chờ nó lại hả nó bây giờ học cái tu xia mà cái gì bên mong nhà trò trong tế từ lúc tế chờ từ là phải trông nhìn chỉ dùng nó dùng chứ
认知用给用在，那，马铁林去听明哒哒哒说，要得钱不咯？一只哎，得钱不咯？蒙嘛乌罗英罗错罗能达利呐，要得钱不咯？蒙呐，一生也就么，老几只说是蒙多能呐，要得钱不咯？你努气，你能都啥都捏得是呢？แล้วกุนเตาเน่งเท่น่ะมาจะกติมงบลาวะเนี่ยนูตัวนองกูเตียนในรู้เตชญะลาเพ่หมูหมอนอในมลหายซะนะกว่าตรงเนี่ยเตียนหนอจุญะลายิงจิเพ่บริเตมงจะติชะซานะเป็นยะเตชญะลาน่ะเป็นปอนอจิยงแต่สิเปมงยิงจิยงหนอยงจิตอดใจยิงจิบางมุกเกินเต้าเกินเต้าเกิดก้มใหม่เกิดกิจใจนี่นะนะบาตัวหนาตัวนองบาตัวเจ็บปวดกางกูบาลวดเต้นตอนตรงต่อชงอยู่รู้เขาเดเขาเกียนตาอยู่ตื้อจีซื้อน่ะอยู่ตื้อกาชิตาน่ะไอ้มัวเชื่อมมันตรงมัวลวดตาดอดูเจดตูเจมันอ่ะชิดเจนเดเขาชินเต้าเท่เนี่ยกูเปล่าวันดูจะรู้เขาเดเท่เนี่ยเขาเดยาวตัวน่ะชีจังได้เลียชินดาวชีตัวเท่นี่อ๋อไปมองรู้เขาเด้งก็สิไรไปติดตูจิตาวน่ะไปติดซื้อจิตาวน่ะบ้านเรายังมหายรู้เตรู้เชอร์เราจึงเลยยิงป้ายนะมาแล้วไฟยูตัวไปมัวตัวนอตาแน่แล้วไฟเงียตัวก็ไปมัวเล่าหลัวแล้วเคลียรู้จีตัวไปจอดต่อเฮาสิเนี่ยไปเตียวในเตะกงนะจอจิตต่อไปเตะเชนนะอย่าจอเอฮัดจิงยัวยืดเด้งพงชีเตะเจจิตตาจอเลยล่ะคือเท่าล่ะเนอไปสาจออยากกงวะจิมันพงชีเลยจะต่อหน้าเสนอบ้านเราลุเชนนะเดียเตะเจอริเจอนะกู้จวดเจอริเจอนะก็จิมพงชีก็จิยืดเด้งยัวต่อหน้าล่ะเนอรัวจะเนี่ยรัวตัวมดอมงว่าเราหรือว่าเราเฮาปล้อนได้เลยจีปอแน่จมูกอุดอดีตาเนี่ยไฟอยู่ไฟไอไฟบัวตัวเป็ดจีอยู่ก่อว่าแน่อยู่ก่อมัวลามัวหลัวมัวกำลามัวกาอยู่ก่อว่าจงเอป้าอยู่รุ่นหนึ่งเป็ดชั่วแน่อยู่ล้อมจีเจตัวนอใช่ไหมโอ้ขนาดขนาดมาจักกุตีนะกูให้ขอนจันเจ๋งซะกูให้เขากูปอกเกียซะนะฮอนอชื่อยะลาในตรงนี้จ้ะหืมนี่สิใช้ตุกัมมอสตัวเอานะตัวซิเนี่ยนึกนอชื่อป้ามงบลอลีนะเช่งเก่าเต๋อเชียเนียดอลลาร์นะเก่าปัจจัยนี้เปล่าชิปัวเชียเนียดอลลาร์นะเนอนอชื่อเนียลาป้าอันเตชมบลอลีว่าเปล่าปวดเชียดอลลาร์นะป้าเตชเมียนมานะป้าเตชฟักกีนะป้าเตชรัสเซียนะป้าสัวเตนะบริเวณป้าเนียนะป้าเตชเมกานะนอชื่อเนียลานะป้าว่าชีปวดเชียดันต้องบอลเจ้าเทียว่าเจ๊คงอยากติดไทยกามอนอตโรเตชอเมริกานะชามด้วยตัวเจ้าเนี่ยที่ฉีตรงนี้ไปจับมงเนี่ยไปจับมงเสาร์ตีดันต้องบอลเจ้าซื้อแล้วฉีมบอลแล้วลูกปีตาแล้วมาซามูโรเตชอเมริกามาที่เชียซามปูไรซามมัวที่ซื้อไรซามมัวซะนะเอ็งยันลานะชีปวดเชียดันต้องบอลเจ้าที่เจ๊คงอยากที่ไทยตัวกามอนะรัวซามุปูได้รู้แต่เชมิกาเนี่ยพนอยาลิจ้าเราจึงยันลาปูจงมาและจีจงเราแล้วกูพมาตื้อเตี้ยแล้วกูชิเพน่าคือตีเนาะเราจะได้เชยมั่วได้เหม่งจอดกุ้งซอจงเรียนรู้แต่เชยสุดานจะได้เชยว่ามุกได้เหม่งกุ้งซอแต่ไอ้กงเขาได้เต้มัวเขาหรือเจ้าเขาหน่ะมูป้าเจ้าเขาหน่ะมูที่ไทยเจ้าเขาหน่ะมูเจ๋อเซิงเจ้าเขาหน่ะรู้เตชเมกาเกียรอยก็จ้าตุชิเมกาต้องก็รู้เชยแหละมามูเจริญชอบผ่อนน้องดื้อซะหน่อยแต่เชียเลยป่อ
ยาลาได้ชีเรียบลงตัวมาแล้วยังจากเกสนะแล้วคลิกเกสก็มูนะยาลามูรอก็เอาเตะว่าเขาหลุดเจ้าจะเตะจากกุ้งสองหมดจะจอนะยาลาจีพอละแล้วจีกือพอละแล้วมูเตะเด้อเตะดอละนะยาลามูเราจะเตะเชิญปลัวจอนเย่ไอ้มุกเจ๊กเกสกุ้งสองนะเขาเลยหมูแล้วจิงกัดพอจิงกัดเจียจิงกัดหมดซื้อแล้วแล้วการน้องเปลหมูน้องเปลน้องเจ้าน้องชงน้องตรงหมูเคียหมูจอใช่ไหมเนอะมาลูกของเขาเต้เต้แต่ชินะจะเต้เชื่อว่ากลุ่มเชียดเราเขาแล้วใจเชียดชับเลยใจงูเต้เฉยยันลาใช่ไหมเนอะจิตาลินเต้ได้ใช่จะเต้เชื่อเต้ดูว่าจะจ้อเหนื่อยน่ะไอ้เขาขวบจะจ้อเหนื่อยนั่นน่ะตัวใช้เนี่ยนะได้เจอชัวหมดเราติดก็แล้วหมดเครื่องเนี่ยเครื่องคู่ใช่ไหมได้เจอเมกามรถติดก็แล้วจอดตุ้ดจอดหมูย่อกับหมูอ้าหมูเชยย่อใช่ไหมแต่เชียงยะลามรถติดก็ยะลามหมูจู้ลัวฝ่ายหมูรถเต้นั่งจอดเนี่ยก็จิ้วเนี่ยจู้เดินเนี่ยนะมุดูลัวสัญญาผู้ได้จุลาเนี่ยนะยะลาอิชิเพ่เทมากุติก็กูขวนยะลาเราคู่ป้อเตียในอีเทียในยัววันจู่กูเทียในยัวจีเหนียกูนะในเจกูนะแต่สิขอกูหายหนูขอหมดใจจ้ากุติอ่ะเชียกูจู่มองนะกูยังรู้มองเกินว่ะแต่สิขอเจงไปอย่าหายดอกขอเจงขอจัวไปอย่าหายดอกขอจัวน่ะมาคือที่เขาว่าเน่ชินองกูเตียยะลาจอดใจปัวสิลินเดียเต้เลยว่าจ่าจอนหนึ่งมองยอดรูยะลาเต้เราอยู่เหลี่ยตามเบามองมายอดรูตรงเต้หน่อยจะหายมองยะลาน่ะมองบลอเรายิ่งเหลี่ยอย่างน่ะชี้ยงหน่อยชี้จอดใจน่ะคือที่โอ้ตาเจ๊งนี่ลูกไปฉีดซ้อมว่าซอตรงตุ่นหนอตุ่นจื้อเนอะเก๋อุจันหนอจื้อเทชีหายไปเนอะอินดราหายลินเดอร์เทียเตยโยเก๋เหลี่ยเก๋เตียเนอะเตยวัวเป้อุตาหามัวซอตรงตุ่นจะสอบเฟซบุ๊กยูทูบเป้รักกาสิเจสิจ้าสิหายสิเคียสิเจหนอจื้อจีหนอไปเป้าหน่ะเนอะลูกชิซาเลอร์แล้วนะก็จอนเองนะลูกก็จอก็มุกเกินได้ได้นะที่ชิกายนะลูกเขาก็วันนอก็ที่ชิยัวนะเนอะถั่วเนอะถั่วเกินเนอะอย่าอยู่อย่าเลยสมัยยิ่งถั่วเนอะตากูชิกาวันนอนะกูเกินได้เสียนะกูเกินได้เสียชาเนอะเนอะชิกาวันนอนะวันนอจะขัดคือย้อนลีนอซื้อมาที่ลีอีนะหาดินได้ซื้อคือที่มองยังจีสีหนอจีจดใจมองยังเจงจัวนะมองยันลานจนเจเจอใช่ไหมจนเจย่อจำหายยังจะจัวย่อจำหายต่อจะจัวนะหายต่อแล้วมันก็จู่แล้วหายตัวเลยจู่ป่าจู่อุจนาจู่หนังจู่พอก็ต่อว่าต่อเจได้เนอเลยจู่คือจู่จีเนเตอร์ต่อก้าต่อเกได้เขานำมาคือเนอคือเกอร์มาเป๊ะจีหายเลยตัวตื่นเป๊ะปอตัวตื่นตัวหนึ่งจะเป๊ะต้องมาถุนได้เจที่ช้าซื้อจะเป๊ะจีปอเราสิกาเหลี่ยแล้วเนอมองรู้ติงมองรู้นั่งแต่สีน่ะเขาโยนลงมาจะโยนเดน่ะเป๊ะเช้าอยู่จุดจอเป๊ะเต็มตู้มีอยู่มันเกินเท่าเกินได้เนาะเป๊ะซักเกี่ยมจุดหนาจุดนองนุ่งเย่ละเป๊ะซักเกี่ยมวัวเลี้ยวเต้นต่อช่วงตอนตรงละมาเป๊ะเทียบแบบไม่เนาะเป๊ะเทียบคอเต่าเป๊ะนุ่งในเป๊ะซ้ำมันเลี้ยตรงหนอนตรงจื้อเนาะมาให้น้องซื้อเอ้ยเนื้อจงตรงนี้ทุเรียนสุดตัวนะตัวจีเจ้าเชี่ยล่ะยิ่งส่งเด็กเจ้าน้องเนาะจัดจั่วเจ้กูจีสาเลจ้าฮะจอนเจ้เจ้
กูมาลิเคอร์นี่จะรู้จะมูอุ้ยจะจะรอหายดูตัวหรือลูกคีวิดีโอโอ้ช่องเตาเนี่ยเรากูช่องยูทูบเนี่ยกูช่องเตาจงเล่นเตาตูติสิกูช่วยสายเต็งรีว่าจะลงเตะจะรอเตะซื้อไอ้จ่อว่าอีกูหาเตะเตาละเตะกูเตะสิเตาละกูช่องเตาเตะสิเตาตัวตรงเนี่ยเราเนี่ยเสียนเตะในจังเตาเนี่ยเสาตัวช่วงเกยิ่งม่วงเกยตัวกูกูยังยิงตาจะช่วงเกยนะโอเคเจ้าว่าช่องเตาตัวอีจงนี่สิคือเนี่ยจ้ามอง要用着那做那做多。